నైరుతి రుతుపవనాల ప్రభావంతో బంగాళాఖాతంలో ఉపరితల ఆవర్తన ద్రోణి యొక్క కదలికలను భారత వాతావరణ కేంద్రం అయితే గుర్తించింది. ఈ ఉపరితల ఆవర్తన ద్రోణి యొక్క ప్రభావంతో ఉత్తరాంధ్ర వైపుగా పలుచోట్ల వర్షాలనేటివి నమోదు కావడం జరుగుతుందని చెప్పి వాతావరణ శాఖ నుంచి సమాచారము. అలానే ముఖ్యంగా రాయలసీమ, దక్షిణ కోస్తా ప్రాంతాలకు కూడా వర్ష సూచన అయితే ఉందని వాతావరణ శాఖ అయితే చెప్తోంది. రాగల 24 గంటల్లో అంటే మనకు ఈ రోజు నుంచి రేపటి వరకు 23వ తేదీ నుంచి 24వ తేదీ వరకు ఉన్నటువంటి వాతావరణ పరిస్థితుల గురించి ఈ వీడియోలో మీకు వివరంగా అయితే తెలియజేస్తాను. సో మనకు చురుగ్గా అయితే నైరుతి రుతుపవనాలు అనేటివి కదులుతున్నాయి. గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో అయితే ఈ రుతుపవనాలు అనేటివి కదలడంతో కేరళను ఈ నెల 25వ తేదీన తాకే అవకాశాలు అయితే ఉంటాయి. అయితే అన్నిటికంటే ముందుగా నైరుతి రుతుపవనాలు అనేటివి ఈ సంవత్సరం అయితే చాలా త్వరగా అయితే రావడం జరిగింది కాబట్టి వర్షాలు కూడా మెండుగా ఉంటాయని వాతావరణ శాఖ అయితే అభిప్రాయం అయితే పడుతుంది. భారత వాతావరణ కేంద్ర నిపుణులు అందించినటువంటి రిపోర్ట్ ప్రకారము నైరుతి రుతుపవనాల తాకిడితో మరియు బంగాళాఖాతంలో ఒక ఉపరితల ఆవర్తనం యొక్క ప్రభావంతో వర్షాలు ఏ ఏ ప్రాంతాల్లో నమోదవుతాయనేది మీకు వివరంగా ఈ వీడియోలో అయితే తెలియజేస్తాను. సో వీడియోని చూస్తున్న ప్రతి ఒక్కరు కూడా తప్పకుండా లైక్ చేయండి. మీకు ఇక్కడ స్క్రీన్ మీద అయితే ప్రజెంట్ చేస్తాను. సో గాలుల విశ్లేషణ ఏ విధంగా ఉంది, ఏ ప్రాంతాల్లో ఉష్ణోగ్రతలు ఎక్కువగా ఉంటాయి, అదేవిధంగా వర్షాలు ఏ ప్రాంతాల్లో మనకు ఈరోజు నమోదవుతాయి అనేది క్లియర్గా మీకు ఇక్కడ షేర్ చేయడం జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, వీడియోని తప్పకుండా లైక్ చేసి ఆంధ్రప్రదేశ్ మరియు తెలంగాణకు సంబంధించినటువంటి వెదర్ రిపోర్ట్స్ కొరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక లేట్ చేయకుండా డైరెక్ట్గా టాపిక్లో కనుక వచ్చినట్లయితే ఈ నెల 23వ తేదీన ఉన్నటువంటి వాతావరణ పరిస్థితుల గురించి ఒకసారి ఇక్కడ మీకు వెదర్ మోడల్ అనేది షేర్ చేస్తున్నాను, చూసుకోవచ్చు. 3వ తేదీన ఉన్నటువంటి వాతావరణ పరిస్థితులు మీరు ఇక్కడ గమనించినట్లయితే ముఖ్యంగా రాయలసీమలోని పలు ప్రాంతాలకు, దక్షిణ కోస్తా జిల్లాల్లోని పలు ప్రాంతాలకు నేడు మబ్బులతో కూడినటువంటి వాతావరణ పరిస్థితులు, కొన్ని చోట్ల 1-2 చోట్ల మాత్రము వర్షాలకు అవకాశం అయితే ఉంటుంది. అయితే ఇక్కడ మనకు ముఖ్యంగా గాలులు అనేటివి చాలా వేగంగా అయితే కదులుతున్నాయండి. ఎందుకంటే ఈ అరేబియా సముద్రం నుంచి వస్తున్నటువంటి గాలులు అనేటివి బలంగా తూర్పు బంగాళాఖాతంలోకి అయితే కదులుతున్నాయన్నమాట. వీటి ప్రభావంతో ఉత్తరాంధ్ర వైపుగా మనకు ఉపరితల ఆవర్తనం అనేది ఏర్పడబోతుంది. దీని ప్రభావంతో ఈరోజు నైట్ అంటే మనకు ఈ 22వ తేదీన నైటు, 23వ తేదీన నైటు వర్షాలు అయితే నమోదవుతాయని వాతావరణ శాఖ అయితే పేర్కొనడం జరిగింది. అనుకున్నట్లుగానే 22వ తేదీన నైటు ఉత్తరాంధ్రలోని పలు ప్రాంతాల్లో వర్షాలు అయితే నమోదు కావడం జరిగిందనమాట. సో ఇక మనకు 23వ తేదీన ఉన్నటువంటి వాతావరణ పరిస్థితులకు సంబంధించిన వెదర్ మోడల్ ఒకసారి చూసుకున్నట్లయితే ఈరోజు మనకు ముఖ్యంగా కర్నూలు, అనంతపురం, శ్రీ సత్యసాయి జిల్లా, కడపలోని కొన్ని ప్రాంతాలకు, ప్రొద్దుటూరు ఈ పరిసర ప్రాంతాలు వర్షాలకు అవకాశం అయితే ఎక్కువగా ఉందన్నమాట. అలానే చిత్తూరు, తిరుపతి, నెల్లూరు మరియు ప్రకాశం ఈ పరిసర ప్రాంతాలకు కూడా మబ్బులతో కూడినటువంటి వాతావరణ పరిస్థితులు 1-2 చోట్ల వానలు పడేదానికి అవకాశం అయితే ఉంటుందని వాతావరణ శాఖ అయితే చెప్తోంది. 23వ తేదీ నుంచి 25వ తేదీ వరకు ఉన్నటువంటి వాతావరణ పరిస్థితులకు సంబంధించినటువంటి వెదర్ మోడల్ మీరు ఇక్కడ పరిశీలించినట్లయితే మనకు వచ్చేసండి ముఖ్యంగా చిత్తూరులోని, తిరుపతిలోని కొన్ని పోర్షన్స్కు, కొన్ని ప్రాంతాల్లో అంటే మనకు ముఖ్యంగా చిత్తూరు, మదనపల్లె, పీలేరు ఈ పరిసర ప్రాంతాల్లో 24వ తేదీన 25వ తేదీన వర్షానికి అధికంగా ఛాన్స్ అయితే ఉందన్నమాట. అలానే ప్రకాశము, నెల్లూరులోని కొన్ని పోర్షన్స్కి అయితే వర్షాలు అనేటివి ఎక్కువగా ఉండడానికి ఛాన్స్ అయితే ఉంటుంది. ఇక అనంతపురము మరియు ఈ యొక్క కర్నూలు వైపుగా కూడా వర్షానికి అవకాశం అనేది ఎక్కువగా ఉందన్నమాట. సో ఈ రాగల 2-3 రోజుల్లో కూడా రాయలసీమలోని, దక్షిణ కోస్తాలోని కొన్ని ప్రాంతాలకు వర్షాలు అయితే అధికంగా కనిపించే అవకాశాలు అయితే ఉంటున్నాయి. అలానే ఉత్తరాంధ్ర వైపుగా చెదురుమదురు వర్షాలు అనేటివి నమోదవుతాయి, ముఖ్యంగా కోస్తా తీర ప్రాంతాల్లో ఉన్నటువంటి ప్రాంతాలకు. ఇక తెలంగాణ విషయానికి వస్తే తెలంగాణ, తూర్పు తెలంగాణకు వర్ష సూచన లేదు. అలానే మనకు ముఖ్యంగా పశ్చిమ తెలంగాణ, దక్షిణ తెలంగాణ మీదుగా ఉన్నటువంటి కొన్ని జిల్లాలకు మాత్రమే వర్ష సూచన అయితే ఉన్నట్లు వాతావరణ శాఖ నిపుణులు అభిప్రాయం అయితే పడుతున్నారనమాట. ఇక గాలుల విశ్లేషణ ఒకసారి చూద్దాం. గాలులు అనేటివి బలంగా అయితే అరేబియా సముద్రం నుంచి మన యొక్క బంగాళాఖాతంలోకి అయితే కదులుతున్నాయి. మరి నెల్లూరు, ప్రకాశం, అదేవిధంగా గుంటూరు, విజయవాడ, ఎన్టీఆర్ ఈ జిల్లాలకు వచ్చేసి కొంచెం వేడి వాతావరణం అనేది పెరిగే అవకాశం అయితే ఉంటుందని చెప్తున్నారు. మనకు బలమైనటువంటి ఈదురు గాలులతో మబ్బులతో కూడినటువంటి వాతావరణ పరిస్థితులు అనేటివి దక్షిణ కోస్తా జిల్లాలకు, రాయలసీమ జిల్లాలకు ఉంటాయని వాతావరణ శాఖ నిపుణులు అంచనా వేయడం జరిగింది. రాయలసీమలోని కర్నూలు, అనంతపురము, అదేవిధంగా సత్యసాయి జిల్లా, కడప, చిత్తూరు, తిరుపతి, అలానే దక్షిణ కోస్తా ప్రాంతాలైనటువంటి నెల్లూరుకు మరియు ప్రకాశంలోని కొన్ని ప్రాంతాలకు మాత్రమే మబ్బులతో కూడినటువంటి వాతావరణ పరిస్థితులు, కొన్ని చోట్ల
ఉరుములు మెరుపులతో వర్షాలు నమోదవుతాయని సమాచారం.